পাকিস্তান সাথে সাথে কবুল করিলা। চিন্তা করবা নি? এত ফজিলত রমজানের মাস, আমার আল্লাহ পাক রব্বুল আলামিনের মাস, তাকওয়ার মাস, তাকওয়ার মাস। এই রমজানুল মুবারক আপনে আমি বেশি বেশি করি তাকওয়া অবলম্বন করতাম, আল্লাহরে ডরাইতাম, ভয় করতাম। কারণ এই কোরআনুল কারীম, এই রমজানুল মুবারক আমার আল্লাহ পাক রব্বুল আলামিন কোরআনুল কারীম নাযিল করছইন। সুবহানাল্লাহ। আমরার উপর রমজানের রোজা ফরজ করা অইছে, আমরা মনে করি নি যে আমরা খালি আমরার লাগি ফরজ করা, এটা পূর্বর দিনে যত নবী রাসূল আইছে, সবার উপরে রোজা ফরজ আছে, বিধায় আমরার উপরে। এখন অনেকে প্রশ্ন করে, "হুজুর, এটা রমজানের রোজা খুব কষ্ট লাগে।" আলহামদুলিল্লাহ, এই বছর তো আলহামদুলিল্লাহ খুব ভালো লাগে। ঠান্ডা, রহমত দিয়া আল্লাহ আমরা ঠান্ডা করে দিন। সারা দিন, 2-3 দিন আমরা এটা রোজা রাখবো, ইনশাআল্লাহ। ইনশাআল্লাহ, হ্যাঁ? আজ এই জায়গায় ফরমায় না, আমার মনে আছে, ইনশাআল্লাহ। ওই আমি এটা লইয়া বলছি যে আগে কিছু তাকওয়া করি। এই মাসটা হইল স্বয়ং আল্লাহর মাস। আমরা মুমিন মুসলমান, ইহুদিদের মধ্যে এত তাকওয়া আছে, এত তাকওয়া আছে। আপনে আমি মুসলমান দাবি করি, ইমানদারি দাবি করি, কিন্তু আপনার আমার ভিতরে একটু পরিমাণ আল্লাহর ডর এবং ভয় নাই। কিভাবে? ইহুদিদের মধ্যে, ইহুদি খ্রিস্টান তারার মধ্যে আল্লাহর ডর ভয় আছে। কিতাবের মধ্যে একটা ঘটনা, একজন ইহুদি ছেলে, আমি তো জানছি আমি। ওয়াজর সময় কোনো স্টপ করবে না, কারণ হইল ওয়াজর আসর হয়ে গেলে দেখি। হ্যাঁ? পুরা মানুষের মাহফিল।